రాక్వెల్ జాంబో సిరీస్ ఇప్పుడు సద్గురు ఎలక్ట్రానిక్స్ నందు లభిస్తున్నాయి. 70 లీటర్స్ నుండి 750 లీటర్స్ వరకు డిఫరెంట్ సైజెస్లో అందుబాటులో ఉన్నాయి. మీ అవసరానికి అనుగుణంగా నార్మల్ కూలింగ్ నుండి ఫ్రీజింగ్ వరకు మార్చుకోవచ్చు. కిరాణా షాపులు, బేకరీస్, రెస్టారెంట్స్ అండ్ హోటల్స్ ఇలా ప్రతి బిజినెస్కి ఇవి ఉపయోగపడతాయి. అండ్ ఎవ్రీ రిఫ్రిజిరేటర్ 4 ఇయర్స్ వారంటీతో మీకు ఫుల్ కాన్ఫిడెంట్ అండ్ 24/7 పవర్ఫుల్ పర్ఫార్మెన్స్ ఇస్తుంది. లొకేషన్ వచ్చేసి మన ఖమ్మంలో వరంగల్ బైపాస్ రోడ్, డిపో రోడ్ ఆపోజిట్ లైన్, బీసీ కాలనీ, అయోధ్య కాలనీ రోడ్, రాపర్తి నగర్, ఖమ్మం. మరిన్ని వివరాల కోసం పైన కనిపిస్తున్న నెంబర్కి కాంటాక్ట్ అవ్వండి లేదా స్టోర్ని విజిట్ చేయండి.